มาจึงครูนรำลังสบายใจกันนะคนจะด้านโอนใหญ่เตือมวยชดจ้าเอาคนชราหนอบจัดน่ะเนี่ยแต่กวาดจังโจดับนางใจจ้าอย่างนั้นกวาดอาจะสะปลาประบานนะจ้าสะติงเผอบานจู่แต่จู่ปีโป้ปังร้อยปีโป้ปังร้อยตรีประสาทนะโอ้ยบ้องโอ้หนาแกจังบ้านอ่ะวันแต่แหละเลยบ้องพี่ตั้งมั่งจะเอ่ยจิตฉันไม่สระสระมันดูดูเราจะสมองมันเอาเนี้ยติ้งโคตรชัดมันดูดูเราจะสมองมันเอาเนี้ยติ้งโคตรชัดมันไอ้ยูนี่หลังฉันข้าให้กลุ่มบ้างก็กินหลังแอนหลังฟงก็หลังแอนจับได้ติ้งแทงได้โปรตีนเนี่ยนะก็ถามก็มาส่งหาแต่ชุ่มหลับมุ้ยเงินลุยมีพร้อมประโรยแต่ยังบันหายไม่ประกันเงินโกรยจังน้อยใจที่บังรับบังเราบังไปตัวจะมาเป็นโก้ยังหายเงินอารมณ์โอ้เธอกล้าบังโต้เราคิดว่าหักหน้าโอ้ชาเมชาเหมือนกันគេចង់បានអូខេអូខេបានហើយណាគេចង់បានចាផលិតផលដុងខ້ອຍដែលជាផលិតផលថ្មីចាអត់អត់លើកបាក់ដាក់នេះឲ្យប្រវាយមកចាំមកអីគេមកកំប៉ុងមានដុល្លារមកchan bol on chan bol cơm cam thi cái mình hay nhặt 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 mau bị chân tay ờ like rồi không lon chân rồi
น้องนี่มันจะก็เซอร์เซ็กซี่ไปអរគុណច្រើនបងតោះឥឡូវណាគេចង់បានអវ៉ាន់បងតម្លាក់លេខបងទីតាំងណាមិនចាញ់ប្តេងប្តឹងឬស្នេហ៍គ្រូគូក្រៃរកឯកចាំណាអូយ៉ាងណាមកបានชด3ปีชด3ปีนะสมตัวนะខ្ញុំអស់ខ្លួនខ្ញុំស្រីស្រងទេបងប្អូនណាមេម៉ាយហំសុយមេម៉ាយចិត្តស៊ូស៊ូអាយអត់គូកុំអោយអត់គូស្រឡាញ់បងតានីបងតានីអូនកូនដើរលេងចូលឆ្នាំមេម៉ាយហំសុយមេម៉ាយសាច់ចាំបន្តគូនេះឡងឡងណាមើលវាវាលងខាងមុខហ្មងអឺស្គមមែនចែស្គមក៏ចែបងអូខេតែអត់ទៅនេះអានេះចូលមកក្នុងធម្មតាក្នុងក្រុមមួយទៅជួយតាបងប្អូនអស់គ្នាចាតោះឥឡូវបងប្អូនចាអ្នកណាគេដែលគាត់ចង់បានជាមួយនឹងផលិតផលថ្មីបងណាចាថ្ងៃនេះផលិតផលថ្មីរបស់យើងចាចូលមកដល់ក្នុង stock ហើយចាជាមួយនឹងផលិតផលចាដងខ្វៃផងយើងនេះចាផលិតផលនេះផងដែរផលិតផលនេះផងដែរគឺតំតែចូល stock ចាអញ្ចឹងសម្រាប់បងប្អូនចាអ្នកដែលគាត់មានស្វាមីហើយគាត់ឆ្លងតលេហើយអញ្ចឹងកន្លែងរបស់គាត់នឹងជាធ្លាក់ចាអាចកំបាំងអុយវាក់និយាយផលិតផលនឹងវាក់លក់មែនតើខ្ញុំដឹងវាក់និយាយចាណាខ្ញុំមានកូនខ្ញុំធ្លាប់មានគ្រូសាផងតែខ្ញុំបាក់និយាយតែបងប្អូនគ្រាន់តែខ្ញុំប្រាប់ថាអញ្ចេះកន្លែងអាកន្លែងអាកំបាំងអឺខ្ជិបរួមតូចកន្លែងអាកំបាំងរបស់ស្ត្រីរបស់យើងពីព្រោះអីគេខ្ញុំសាកមកបងប្អូនអរគ្នាចាតែបើសិនជាយើងកំពុងតែមានគ្រូសាឬមកយើងទៅឆ្លងកន្លែងហើយផលិតផលនេះគឺស័ក្តិសមបំផុតតែម្ដងផលិតផលនេះគឺស័ក្តិសមបំផុតហេតុអីបងខ្ញុំថាស័ក្តិសមបងប្អូនដោយសារស្ត្រីរបស់យើងនៅពេលដែលយើងឆ្លងទន្លេគឺយឺធ្លាក់ចាននឹងរីកធំហើយអញ្ចឹងគឺយើងត្រូវការផលិតផលដែលខ្ជិបរួមតូចដូចក្មុំចាបងណាផលិតផលដែលខ្ជិបរួមតូចដូចក្មុំអញ្ចឹងបងប្អូនអ្នកដែលគាត់ចង់បានគាត់ឆាតចូលផេកក៏បានតម្លាក់លេខបោកទីតាំងក៏បានហើយមួយវិញទៀតខ្ញុំចង់បញ្ជាក់ប្រាប់ថាផលិតផលនេះគឺយើងត្រូវប្រើជាឈុតណាបងប្អូនណាចាយើងត្រូវប្រើជាឈុតចានេះបងប្អូនចាប្រើជាមួយនឹងដងខ្វៃមុនពេលចូលគេងមួយគ្រាប់ហើយបងប្អូនលាងជាមួយនឹងទឹកអនាម័យមួយថ្ងៃបាន2ដងហើយបងប្អូនប្រើជាមួយនឹងលេលីប្រីដាំទ្រូងអញ្ចឹងមួយឈុតនេះមួយឈុត3 57ចាអូយមានអ្នកបន្ថែមទៀតទ្វាមាសបងអានឹងហើយបន្តែបងអត់ហ៊ាននិយាយបងនិយាយមែនបងហ៊ាននិយាយទេនិយាយរួមចាហ្នឹងហើយផលិតផលហ្នឹងអូនចាផលិតផលបងរួមកន្លែងអាចកំបាំងរបស់ស្ត្រីរបស់យើងឲ្យខ្ជិបរួមតូចដោយក្មុំអញ្ចឹងយើងអាចនិយាយបានថាឈុតក្មុំម្ដងទៀតក៏បានដែរអញ្ចឹងវាងាយស្រួលស្ដាប់បងប្អូនណាចាប្រើតែ5ថ្ងៃឃើញផលតែម្ដងបើមិនទេបងប្អូនចង់ដឹងផលលឿនបងប្អូនមានគ្រូសាស្ត្រឲ្យបងប្អូនតอมដំណេកត្រឹមតែ5ថ្ងៃឲ្យខ្ញុំទៅបានហើយចាដល់ពេលដែលញ៉ាំផលិតផលនេះយើងបើចឹងអត់អីអត់អីឲ្យគាត់នេះចឹងគាត់ប៉ុណ្ណឹងបានហេតុអីសំខាន់ឲ្យគាត់ជុំប៊ីប៊ីតោះចាបងប្អូនចាបងប្អូនចាញ៉ាំជាមួយនឹងដងខ្វៃសម្រក់សម្រក់បងឆាតចូលផេកបងណា free ដឹកអត់បងបើកំងមួយឈុត free ដឹកអត់ឆាតចូលផេកណប់ចាអូអត់ទេផលិតផលសម្រក់គឺអត់អត់ free ដឹកទេណាចាអញ្ចឹងបើសិនជាបងប្អូនចាបងប្អូនយកដងខ្វៃចាំមួយឈុត57ដុល្លារហ្នឹងវគ្គដំបូងនេះខ្ញុំកាត់ខ្សែបូសម្ផូតនេះគឺខ្ញុំចាខ្ញុំហ្វ្រីដឹកឲ្យចោះនៅក្នុងការឡាយណាចាអញ្ចឹងអ្នកគាត់យកមួយឈុត57ដុល្លារនេះខ្ញុំហ្វ្រីដឹកឲ្យប៉ុន្តែ
เตะตงจมอยนั่งสำหรับไอ้คือยมอัดฟรีดักเตะผัวเลยนั่งคือมีสต็อกลู่เตียดจางจังสำหรับเนี่ยแต่กดจังยอดดงคอยยอดตะลุ่มต่อยมรีกับมันทางแจกผมอายกดงคอยยอดตะลุ่มต่อสักครูนายเพอร์สันบ่าวสันจีนย้ำห้าวจ้าจับรวมโต้ด้วยกับหมอมแมนระยะไปพรำไงแต่ใต้เหม็นแผลไงนั่งจับรวมโต้หมอไงนะพรำไงนั่งคนขับพลายเหม็นแต่มองทุ่งกวัดก็มีนอารมณ์ท่าเหี้ยพลายจึงม้นจ้ากับไลอากับบังกับกวัดก็พลายจึงม้นบอกรวมจมอยนั่งกวัดปลาจีมวยนั่งจ้าเออนี่ตักอนามัยจังยำส้มจะมีพองได้ท่าจมูกตักอนามัยนี้คือปลาบานแต่งโปรแต่งใส่นะบ้องน่าจะตักอนามัยนี้คือสำหรับปลาตูเตอร์แต่งดองปลาจีประจำทั้งไงเมื่อไงปีดองจ้าให้ดองคอยนี่คือยังย้ำดำใบจับรวมโต้โดยกับมุมจ้าต่อเลยนี่สำหรับเนี่ยในกวาดจังโยชดไอ้แอ้จ้าก้นมันต้องยำดองคอยตอนบานเนี่ยนอกจากน่ะยำมาตอนบานเนี่ยโดยยำใหญ่จังบะก้นยังกับปงแต่มันต้องคือยังยำเปลือกพอไรก่อนตอนบานได้สมรอเรียงก่อนบ้านยำดองคอยก่อนบ้านยำจมวยนังคอลลาซิชูแทนก่อนบานให้ยำส้มมาแจกติ๊กดองคอยนี่ยังไอยำบ้านจมวยนังคอลลาซิชูแทนบานนะบางคนจ้าจังสำหรับเนี่ยได้กดจังบานจ้ากับหมอมาดองเทียดจังก่อนไอยำจมวยนังดองคอยบานจังยังบาดจำฮอตเตอร์เบียกันหรือมวยกับยังบาดจำฮอตเตอร์และขนาดแท้บัดนั้นบัดนั้นมึงป้องมาทำน้ำสำรอจ้ามาป้องมาไพ่แต่ละอ้อนนั่งไงไหนจำชลอยพองฮอตอ่ะอ้าวต่อแล้วบองปอนจ้าเนี่ยได้กวาดจังบ้านดงคอยจ้าเนี่ยได้กวาดจังบ้านของมอมาดองเตียดบองแน่จังบองไอชาโจภัยกับบ้านหรือมือกับบองไอแต่ละเลขบองติดตังกับบ้านดงคอยมาปอบนี้คือ30ดอลลาร์บองย้ำดงคอยมาปอบ30จ้าจ้าเหลือจ้าคลังอ่ะจ้าบองอยู่3เชียงให้บองบะซั่นสิอดจ้าเตียดเติบจําไลบองแน่ใจห่วงตื้อชีวิตมนุษย์ยืนมะเนี่ยจ้าให้นึ่งมนุษย์ยืนมะเนี่ยบะซั่นสิท่าจ้าอุ๊ยเหลือหายเฮาตะสะอาดคเมงอันนั้นเกควรตะลึกตึกจัดยืนเต้ปันใต้จะสะได้อย่าไว้บองนิตินี่ละกาบงวลตื้อมกบองแน่นิตินี่ละกาบงวลตื้อมกหายอายุก็ตื้อมกได้โดยฉะนั้นกันแต่จ้าให้บองอดมีท่าอ้อบองไอ้อยู่ๆตะกันคเมงตะอันนั้นคือสิปิเลิกตึกจัดตวนจีบเปลือกตัดจัดจ่าโกเรมีนทนามสำหรับไอ้อัดบองอัดเมียนเทโอได้สายเกไอ้หวานบองอัดตอนประดิษฐ์มุกไอ้ตะคังนะเต้ปีผัวไอ้หวานจบต่ำโจทำไมบองแน่จ่าเอาก้นนะบองแน่ได้ช่วยเพียบถ่วงบองแน่จ่าก้นมันต้องยามัดบ้านแน่หนอบจัดแน่ก้นมันต้องสำหรับกับยามัดตอนบ้านดองคอยกับยามัดตอนบ้านจังยิ่งส้มไปจะเพียบนะจ่าบองโอนได้ชีสตรายแต่จ่าจ่าบองโอนได้ชีสตรายแต่จ่ามือให้เบอร์สันจับตอนเฮียนติ้งชาโจเพมือให้แบบตอนเฮียนติ้งชาโจเพกเดอร์ไซเกย์มจังไปเจาะแผลบท้าบอลซันจะบอลพวกโอนตอนเฮียนแต่ละติ้งดงคอยจ่าบอลพวกโอนยังดังไอทามินกาอินขมาจังบอลพวกโอนชาโจเพกจ่าบอลพวกโอนชาโจเพกจ่ายมือสรุปจ้าประมาณรอบใจค่ะดังไรประมาณมาปอบนี้คือหมอบไพกรอบบองน่ายำบ้านหมอบไพไงบนใต้ยำไอบองยำสัตว์แผลบไงแผลบไงนั่นคือบองตอมดำเนกจมูกสวามัยนั่งแผงไงโดยคณีจังบัดสับบองตอมดำเนยคายบองเอ้ยแผงไงข่อยคือบองดังท่าบองหนังเมียหลอมทับไพรบองหนังเมียหลอมทับไพรคลังจังบองเผอปีนิจ่าจมูกหนังตักอนามัยตักอนามัยนี่บัดสันจีบองยำดงคอยยะกับบองไอเผอบานได้ปีผู้ไอเก้สมัยบองโอนมวยจมหนูได้ควัดจ้ากำปองตาเมียโรคสตรายกำปองตาเมียคลันมันอ้อหรือมวยกอกเหมือนเมียนปัญหาใบอย่างอ้อก็ไอจ้าโจปราประบานจมูกนั่งจ้าดงคอยได้อุ้ยลูกเอ้ยดอกหนังพ่อไอ้ยำตอเธอตกไอ้บ้องจ้าดงควายกับยำตอเธอตกได้แม่บ้องโอนนะเจออุ้ยจะหาเลยอุ้ยจะหาก็จะหาก็จะหาจะโยกกาเตี้ยมาลายลูกอาโกนเธอกันเลยให้เปลวเลียแสนคล้ายปรุงตายทลายมเนียงออนเตรจมจมเปียงกระไดสนายหาสำรอกมาไพ่ดลาบองสำรอกมาไพ่ดลาหน้าจ้าสำรอกมาไพ่ดลาหน้าสำนอบเจิดจ้าสำหรับไอ้ยำเตอร์อัดคนตกไปบองบัสจิบองเถ้าก้าบองไอ้ชาโจเฟ่ด้วยก็ตัวเนี่ยตัวน้องการเลยตัวสัตว์ได้ใจก็พินทางเลิกบ้านเนาะซอไอ้มึงคุยเนี่ยมึงคุยเนี่ยสู่อันเตอร์กวดลืมมองจ้าใช่ใจแมนจ้าจ้าให้เนื้อตัดสะอาดจ้าบองสะอาดแบบจ้าหนอบจับหน้าจ้าไอ้เอ็มกับบองไพ่เดลาบองหน้าไอ้เอ็มกับบองไพ่เดลาต่อบองโอนจ้าเนี่ยได้กวดช่องบ้านจะมวย